इंटरमीडिएट एजुकेशन वोकेशनल कोर्स सेरिकल्चर फर्स्ट ईयर पेपर 3 सिलिकॉन सी टेक्नोलॉजी यूनिट 5 ग्रेनेज इक्विपमेंट ग्रेनेज परिकरालू पार्ट 2 प्रिपेयर्ड बाय पी शशिरेखा जीजेसी चेवल्ला यूसुफ अहमद जीवीजेसी नलगोंडा जी बालानंद जीजेसी आदिलाबाद ग्रैनेज इक्विपमेंट्स ग्रैनेज परिकरालू पार्ट 2 इंट्रोडक्शन ग्रैनेज आर द सेंटर्स फॉर प्रोडक्शन ऑफ लार्ज स्केल क्वांटिटीज ऑफ डिसीज फ्री लेइंग्स ऑफ सिलिकॉन ग्रैनेजेस प्रोड्यूस प्योर एंड हाइब्रिड सीड These centers are more popular as commercial egg production centers because they have a direct link with seed rearers. These centers encourage progressive farmers and seed rearers to produce seeds commercially. Farmers always intend to produce good quality cocoons. Hence, the farmer looks forward to the grainage for the supply of high vigor disease-free commercial seeds. These seeds produce cocoons with rich silk content, high yield. The grainage should have proper facilities, good environmental conditions, and very spacious rooms without water stagnation around the grainage building and should be away from factories and pesticides industries. A grainage must be established where sericulture is popular among the villages. It can also help the farmers technically. These grainage centers conduct a training program for the unemployed youth to create awareness on commercial rearing. The grainage equipments are designed for a specific function. These equipments are made in such a way to transport and handle easily. Equipment is used to control disease incidence, to sterilize, to check the attack of ants, to check light, to keep moss undisturbed. The grainage equipment and their uses are as follows. Number 11. Crates. Crates are used for preserving the male moss after emergency. 12. Refrigerator. Refrigerator is used for synchronization of moss and also to preserve male moss, which can be used for second pairing. Incubator. Incubator are used to incubate the silkworm eggs at 23 to 25 degrees centigrade temperature and 80 to 85% relative humidity for uniform development of the embryo. Sprayer. It is used for disinfecting the grainage building and equipments. 15. Mouth mask. The silkworms have plenty of scales on body and wings. These scales are spread into the mouth emergency room during their emergency. Thus, mask is used to prevent inhaling of scales, dust and formalin fumes by workers. Number 16. Defrosting machine. Defrosting machine is used to defrost the cocoon before moth emergency. It is operated by pressing the pedal. The defrosted cocoons are collected and preserved. Cocoon cutting machine. It is used to cut the cocoon and separate the pupa, which is one of the important grainage activity. It is a mechanized equipment. 18. Formalin mat, food cleaning tray. A gunny bag or cloth piece is spread in the iron sheet tray having 2% formalin or any other disinfectant and kept in front of the door. While entering into the room, one should keep the food in the tray for disinfection. 19. Moth testing table and stool. These are used to keep microscope during moth examination. The table is to keep moth crushing set, slide box, cover glass packet,
water or KOH and observation notebook. The stool is used for sitting during math examination. 20. Other equipments. Other equipments like air cooler, slide blocks, cover glasses, electronic heater, egg sheets, logic boxes, hydrometer, clock are also required for drainage. Math crushing parikaralu, math crushing set. వీటిని పింగాణితో తయారు చేస్తారు. ఇందులో 10 కల్వములు ఉండును. వీటికి సరిపడే ముసరాలు ఉంటాయి. వీటితో మాతులను బాగా నూరి ఆ ద్రవంలో ఫెబ్రిన్ వ్యాధి కారకాల కోసం సూక్ష్మదర్శినిలో గమనించాలి. మాతులను బాగా నూరి ఒక చుక్క కేఓహెచ్ వేసి ఆ సెమీర్ను స్లైడ్ పై ఉంచి మైక్రోస్కోప్ లో గమనించినప్పుడు ఒకవేళ ఫెబ్రిన్ వ్యాధి ఉన్నచో ఫెబ్రిన్ స్పోర్లు మెరుస్తూ అండాకారంలో ఉంటాయి. ఫెబ్రిన్ సోకిన గుడ్లను పురుగులు పెంచడానికి వినియోగించరు. ఈ ప్రక్రియ పెద్ద పెద్ద గ్రైనేజ్లో యంత్ర పరికరాల ద్వారా చేస్తున్నారు. 7. తడి పొడి థర్మామీటర్ గదిలో ఉష్ణోగ్రతను సాపేక్ష తేమను కొలుస్తారు. హైగ్రోమీటర్, ఇది గ్రైనేజ్లో గల తేమను నేరుగా కొలవటానికి ఉపయోగిస్తారు. ఆమ్ల చికిత్స తొట్టి, దీనితో యూనివోల్టైన్ బైవోల్టైన్ గుడ్లకు ఆమ్ల చికిత్స చేసి నిద్రావస్థను ఆపుతారు. దీనివల్ల అవి పొదగా మడతాయి. ఇంక్యుబేటర్, ఇందులో పట్టుపురుగు గుడ్లను 23 నుండి 25 డిగ్రీల ఉష్ణోగ్రత, 80 నుండి 85% సాపేక్ష తేమలో ఉంచినట్లయితే పిండం ఒకే రకంగా అభివృద్ధి చెంది గుడ్లు అనేవి ఒకేసారి పొదుగుటకు ఈ పరికరము ఉపయోగపడుతుంది. పాదాలను శుభ్రపరిచే తట్ట. పట్టుపురుగులు చాలా సున్నితమైనవి. గదిలోనికి దుమ్ము, ధూళి, సూక్ష్మజీవులు చేరి పురుగులకు హాని చేస్తాయి. దీనిని అరికట్టడానికి గదిలోకి వెళ్లే పనివాళ్ళ సంఖ్యను బాగా తగ్గించాలి. అంతేకాకుండా లోనికి వెళ్లేటప్పుడు పాదాలను, చేతులను ఫార్మలిన్తో శుభ్రం చేసుకోవాలి. ఇందుకు 1.1×0.5×0.1 మీటర్ల కొలతలున్న తట్ట కావాలి. దీన్ని అడుగున రేకును బిగించాలి. ఇందులో సరిపడే కొలతలున్న గోనె సంచిని లేదా స్పాంజ్ ముక్కలను ఉంచాలి. దీనిపై 2% ఫార్మలిన్ ద్రావణం పోయాలి. గదిలోనికి వెళ్ళేటప్పుడు పాదాలను ఈ ద్రావణంలో ఉంచి శుభ్రం చేసుకోవాలి. దీనివల్ల సూక్ష్మ క్రిములు గ్రైనేజ్ లోనికి ప్రవేశించే అవకాశము లేదు. బేసిన్ స్టాండ్ బేసిన్ రోగకారక క్రిమి నిర్మూలనకు అవసరము. స్టాండ్ ఇన్ఫరాడ్తో తయారు చేయించాలి. ఇది 90 సెంటీమీటర్ల ఎత్తు, 45 సెంటీమీటర్ల వెడల్పు ఉంటుంది. దీనికి 3 కాళ్ళు ఉంటాయి. పైవైపు 30.5 సెంటీమీటర్ల వ్యాసం గల రింగ్ పై పింగాణి బేసిన్ ఉంచాలి. దీనిలో 2% ఫార్మలిన్ ద్రవాన్ని పోసి గ్రైనేజ్ గదిలోనికి వెళ్లే మనుషుల చేతులను శుభ్రం చేసుకోవడానికి వాడాలి. దీనివల్ల సూక్ష్మ క్రిములను అరికట్టవచ్చు. 13. సెల్యూల్ ప్లాస్టిక్ నిర్మాణము. ఇది నల్లగా ఉంటుంది. ఇది 3.2 సెంటీమీటర్ల ఎత్తు, 5.1 సెంటీమీటర్ల వ్యాసంతో ఉంటుంది. ఇది జత కట్టించిన మాత్రను, గుడ్లు పెట్టే మాత్రను కప్పివేయటానికి ఉపయోగిస్తారు. దీనివల్ల కీటకానికి పాక్షికంగా చీకటిని ఏర్పరచటానికి వీలవుతుంది. ఈ ప్రక్రియ అధిక ఫలదీకరణానికి మంచిది. దీనివల్ల ఫలదీకరణం చెందిన గుడ్ల సంఖ్య పెరుగుతుంది మరియు గుడ్లన్నీ ఒకే వృత్తంలో పెట్టబడను. 14. రిఫ్రిజిరేటర్. మాతులను సింక్రోనైజ్ చేయటానికి గాను వెలువడిన పురుష మాతులను క్రేట్లలో ఉంచి ఇందులో నిల్వ చేస్తారు. రెండోసారి సంపర్కానికి ఉపయోగించే పురుష మాతులను కూడా ఇందులో నిల్వ చేస్తారు. 15. పనికి ఉపయోగించే స్టాండు. దీనిపై తట్టలను ఉంచి పట్టుగూళ్లను, మాతులను ఎంపిక చేయటకు సంపర్కం చేయించటం మొదలైన పనులు చేస్తారు. గ్రైనేజ్ లో ఈ పనులు చాలా చురుకుగా, వేగంగా నిలబడి చేస్తారు కాబట్టి
అందుకు తగినట్లుగా ఈ స్టాండు ఎత్తుగా ఉంటుంది. 16 స్ప్రేయర్. దీనిలో గ్రైనేజ్ లో గదిని రోగకారక క్రిమి నిర్మూలన చేస్తారు. అంతేకాకుండా గ్రైనేజ్ పరికరాలను కూడా నీటితో శుభ్రం చేసి తిరిగి రోగకారక క్రిమి నిర్మూలన చేస్తారు. 17 క్రేట్లు. వీటిలో పురుషం మాత్రం నిల్వ చేయడానికి ఉపయోగిస్తారు. 18 ముసుగు. మాతులు పట్టుగుళ్ళ నుంచి వెలువడే సమయంలో వాటి పొలుసులు అధికంగా గాలిలో విస్తరిస్తాయి. గ్రైనేజ్ పనులు చేసేటప్పుడు ఈ పొలుసుల నుంచి దుమ్ము ధూళి నుంచి ఘాటైన ఫార్ములిన్ వాసన నుంచి తట్టుకోవడానికి ముఖంపై ముసుగును వేసుకోవాలి. 19 పనికి ఉపయోగించే బల్ల మరియు స్టూలు. ఇవి కర్ర నిర్మితాలు. టేబుల్ 182.9 × 76.2 సెంటీమీటర్ల పొడవు వెడల్పు ఉంటుంది. స్టూలు 61 సెంటీమీటర్ల ఎత్తు 50.8 సెంటీమీటర్ల వెడల్పు ఉంటుంది. వీటిని మాత్ పరీక్ష చేసేటప్పుడు వాడతారు. మాత్ క్రషింగ్ పరికరము స్లైడు కవర్ గ్లాసు నీరు లేదా కేఓహెచ్ను సూక్ష్మదర్శిని బల్లపై ఉంచి పరీక్ష చేస్తారు. ఇవే కాకుండా ప్లాజును తొలగించే యంత్రం, పట్టుగుళ్ళను తొలగించే యంత్రం, పట్టుగుళ్ళను కత్తిరించే కత్తెర, హీటరు, గుడ్ల కాగితాలు, విడిగుడ్ల పెట్టెలు కూడా గుడ్ల ఉత్పత్తి కేంద్రంలో ఉంచడం మంచిది. 19 డిసిన్ఫెక్షన్ ఆఫ్ డిసీజ్ జర్మ్స్ ఇన్ గ్రైనేజ్ బిల్డింగ్ అండ్ ఎక్విప్మెంట్స్ ఈజ్ కాల్డ్ డిసిన్ఫెక్షన్. టైప్స్ ఆఫ్ డిసిన్ఫెక్టాంట్స్. The basic chemicals used for disinfection are, number 1, chlorine compounds like chloramines, number 2, iodine as iodophores, number 3, phenol derivatives like chrysal, hexachlorophene, number 5, cetyl iridium chloride and benzyl alkonium chloride, number 5, formaldehyde, నెంబర్ 6 బ్లీచింగ్ పౌడర్, నెంబర్ 7 సోడియం హైపోక్లోరైడ్, నెంబర్ 8 లైమ్ పౌడర్. అమాంగ్ ఆల్ క్లోరిన్ డయాక్సైడ్, ఫార్మాల్డిహైడ్, బ్లీచింగ్ పౌడర్ ఆర్ మోస్ట్ పాపులర్ డిసిన్ఫెక్టాంట్స్ యూజ్డ్ బై సిలికామ్ రేరర్స్. దీస్ ఆర్ యూజ్డ్ యాజ్ స్ప్రే, డస్టింగ్ అండ్ ఫర్ ఫ్యూమిగేషన్. వ్యాధులను కలిగించే క్రిములను చంపడాన్ని, వ్యాధులు రాకుండా నిరోధించటాన్ని రోగకారక క్రిమి నిర్మూలన అంటారు. వివిధ రసాయనిక ద్రవాలను, రోగకారక క్రిమి నిర్మూలన ద్రావకాలను వాడి ఈ నిర్మూలనను సాధారణ పద్ధతిలో సమర్థవంతంగా చేయవచ్చు. ఈ ద్రావకాలను ఎంపిక చేయడానికి అనేక అంశాలను పరిశీలించాలి. అంటే ద్రావణం ప్రభావం వివిధ సూక్ష్మజీవులపై ఏ విధంగా ఉంటుంది, పనిచేసే సమర్థత వాడకకు సులభతరమా లేదా వాడే విధానం మానవులకు ఇతర జంతువులకు హానికరమా, సులభంగా లభ్యమవుతుందా, చౌకగా దొరుకుతుందా, భవనాలను పరికరాలను పాడు చేయకుండా ఉంటుందా, ఈ విషయాలను గమనించి తగిన వాటిని ఎంపిక చేయాలి. వ్యాధి నిరోధకానికి ఉపయోగించే రసాయనాలు ఫార్మలిన్, పారా ఫార్మాల్డిహైడ్, బ్లీచింగ్ పౌడర్, పొటాషియం హైడ్రాక్సైడ్, సున్నం పొడి, ఫ్లోరిన్ లేదా ఫ్లోరైడ్ మిశ్రమము, సోడియం హైపోక్లోరైడ్, ఫినాయిల్, డెట్టాల్ లేదా క్రిసాల్ సబ్బు మిశ్రమము. పై వాటన్నిటిలో ఫార్మలిన్ మరియు బ్లీచింగ్ పౌడర్ను పట్టుపురుగులు పెంచే వ్యక్తులు ఎక్కువగా వ్యాధి నిరోధకం చేయడానికి ఉపయోగిస్తారు. వీటినే ఫార్మలిన్ పద్ధతిలో, బ్లీచింగ్ పౌడర్ పద్ధతిలో, పొగవేయ పద్ధతిలో వ్యాధి నిరోధకం చేయడానికి ఈ ద్రావణాలను ఉపయోగిస్తారు. డ్రైనేజ్ ఎక్విప్మెంట్స్. యాసిడ్ ట్రీట్మెంట్ బాత్. దిస్ ఎక్విప్మెంట్ ఈజ్ యూజ్డ్ ఫర్ ట్రీటింగ్ ద యూనివోల్టేన్ అండ్ బైవోల్టేన్ లేయింగ్స్ టు బ్రేక్ హైబర్నేషన్ అండ్ ఎనేబుల్స్ దెమ్ టు హ్యాచ్ యాజ్ యూజువల్. ఆమ్ల చికిత్స తొట్టి. దీనితో యూనివోల్టేన్ బైవోల్టేన్ గుడ్లకు ఆమ్ల చికిత్స చేసి నిద్రావస్థను ఆపుతారు. దీని వల్ల అవి పొదగా పడతాయి. లూజెక్ కంటైనర్.
Lusac boxes are sealed and labeled. The label has the details of race, date of egg laying, quantity of eggs, name of the grainage, technician signature. In multivoltin, a gram of eggs has about 2000 eggs, while 1800 in bivoltin. Advantages of Lusac container. Lusac processing and handling is easy. Dead and unfertilized eggs are removed. A unit number of viable eggs can be supplied. It saves space in storage. Transportation is easy. Best method for commercial egg production. Hydrometer. Hydrometer ఆమ్ల చికిత్సలోని విడిగుడ్ల తయారీలోను వాడే ఆమ్లము ఉప్పు నీటి విశిష్ట గురుత్వము లేదా తారతమ్య సాంద్రతను గుర్తించడానికి ఉపయోగపడుతుంది. థర్మామీటరు గదిలోని ఉష్ణోగ్రతను గుర్తించడానికి ఉపయోగిస్తారు. హైగ్రోమీటర్ ఇట్ ఈజ్ యూజ్డ్ టు మెజర్ రూమ్ హ్యూమిడిటీ డైరెక్ట్లీ. కకూన్ కటింగ్ మిషన్ ఇట్ ఈజ్ యూజ్డ్ టు కట్ ద కకూన్ అండ్ సెపరేట్ ద ప్యూపే విచ్ ఈజ్ వన్ ఆఫ్ ద ఇంపార్టెంట్ గ్రైనేజ్ యాక్టివిటీ. ఇట్ ఈజ్ మెకనైజ్డ్ ఎక్విప్మెంట్. డీఫ్లాజింగ్ మిషన్ డీఫ్లాజింగ్ ఈజ్ అన్ ఇంపార్టెంట్ అండ్ నెసెసరీ ఆఫ్ డీలింగ్ ద కకూన్ విత్ ఫ్లాజ్ డిస్టర్బ్స్ ద మెకానికల్ ప్రాసెస్ రిజల్ట్స్ ఇన్ slowing the operation and increases wastage of material, labor and time. Thus, the superficial flaws must be removed. In the earlier stages of reeling operations, the flaws protects the proper well-laid, reelable layer of the cocoons. The multivoltin cocoons are generally flimsy and medium primness is in build. Such cocoons are deflaged by the sorters by peeling of flaws from the cocoon with the fingers. This process may be laborious, but the obvious advantage is that required quantity of flaws is removed from the cocoons. However, the process consumes too much time. Univoltine cocoons are naturally firm in build and contain less flaws. Such cocoons are deflaged using a rough surfaced iron rod of 60 to 65 centimeters long, 1 centimeter thick. One end of the rod is bent into the shape of a handle. The handle of the rod is held in the toes of the storer foot and long, and end of the rod is thrust a little below the surface layers of cocoon heap. When sorter turns the handle, the iron rod collects round itself the flaws. In advanced countries, a simple hand-operated deflaging machine is used. However, this is not suitable for too flimsy cocoons and shells, which are not robust and firm. Dry and wet bulb thermometer. It is used to measure the room temperature and relative humidity in the grainage. మాస్ క్రషింగ్ పరికరాలు వీటిని పింగాణితో తయారు చేస్తారు. ఇందులో 10 కల్వములు ఉంటాయి. వీటికి సరిపోయే ముసలాలు ఉంటాయి. వీటితో మాతులను బాగా నూరి ఆ ద్రవంలో ఫెబ్రిన్ వ్యాధి కారకాల కోసం సూక్ష్మదర్శనంలో గమనించాలి. ఫెబ్రిన్ సోకిన గుడ్లు అండాకారంలో మెరుస్తూ ఉంటాయి. ఫెబ్రిన్ సోకిన గుడ్లను పురుగుల పెంపకానికి వినియోగించరు. ఈ ప్రక్రియను పెద్ద పెద్ద గ్రైనర్లో యంత్ర పరికరాల ద్వారా చేస్తున్నారు. మాత్ క్రషింగ్ సెట్ ఇట్ ఈస్ మేడ్ ఆఫ్ పోర్సిలిన్ హ్యావింగ్ 10 మోటార్స్ అండ్ 10 పిస్టల్స్. ఇట్ ఈస్ యూజ్డ్ ఫర్ క్రషింగ్ ద లార్వా ప్యూపా అండ్ మాస్ టు ప్రిపేర్ సెమిర్స్. ద సూపర్నెంట్ లిక్విడ్ ఆఫ్టర్ సెంట్రిఫ్యూజ్ ఈస్ ఎగ్జామిన్డ్ అండర్ ద మైక్రోస్కోప్ ఫర్ ఐడెంటిఫికేషన్ ఆఫ్ ఫెబ్రిన్ స్పోర్స్. డిసీజ్డ్ మాత్ ఎగ్స్ ఆర్ డిస్కార్డెడ్ బిఫోర్ ప్రాసెసింగ్. The same work can also be done by moth crushing machine and fibrin separator. Loose egg container. The loose egg box are sealed and labeled. The label has the details of race, date of egg laying, quantity of eggs, name of the grainage, technician signature. In the multivoltin, a gram of eggs has about 2000 eggs, while
1800 in Biotin. Advantages of loose egg container. Egg processing and handling is easy. Dead and unfertilized eggs are removed. A unit number of viable eggs can be supplied. It saves space in storage. Transportation is easy. Best method for commercial egg production. విడిగుడ్లను తయారు చేయటం వాణిజ్య గుడ్ల ఉత్పత్తి కోసం ఈ పద్ధతి చాలా మంచిది. ఇందులో గుడ్ల నాణ్యత చాలా బాగుంటుంది. ఈ పద్ధతిలో ప్రతి గుడ్డును వేరువేరుగా లేదా విడిగా ఎంపిక చేయటం వల్ల చిన్న గుడ్లు ఉండటానికి అవకాశం ఉండదు. అంతేకాకుండా తూకంపై గుడ్ల ధరను నిర్ణయించుకోవడానికి వీలుంది. వీటిని నిల్వ చేయటం, రవాణా చేయడం చాలా సులభం. అయితే రవాణాలో బాగా కదలికల వల్ల పొదుగుదలలో నష్టం జరుగుతుంది. ముఖ్యమైన అనుకూలం ఏమిటంటే బరువు ప్రకారం గుడ్ల సంఖ్య తెలుస్తుంది. గుడ్లు తయారైన తర్వాత దానిపైన గ్రైనేజ్ పేరు, గుడ్ల సంఖ్య లేదా గుడ్ల బరువు, గుడ్లు పెట్టిన దినము, మాత పరీక్ష జరిపిన నిపుణుల సంతకము, హైబ్రిడ్ రకాలకు సంబంధించిన వివరాలు ఉంటాయి. వీటిని రైతులకు అందజేస్తారు. మైక్రోస్కోప్. Compound microscope is used for conducting mother moth examination after oviposition and pupal examination to detect febrile spores. This microscope is having 600 magnification. సూక్ష్మదర్శిని. తల్లి మాత గుడ్లు పెట్టగానే పరీక్షించడం మంచిది. ఎందుకంటే ఫెబ్రిన్ వ్యాధి ఉంది లేనిది నిర్ధారించుకోవడానికి తల్లి మాత పరీక్ష చేయడం తప్పనిసరిగా చేయవలసి ఉంటుంది. దీనివల్ల ఫెబ్రిన్ వ్యాధిని గుర్తించడానికి వీలవుతుంది. వ్యాధి రహిత గుడ్ల ఉత్పత్తికి మాత పరీక్ష తోడ్పడుతుంది. ఈ యూనిట్ లో మనము గ్రైనేజ్ పరికరాల గురించి నేర్చుకున్నాము. అవి కర్ర స్టాండు, తట్టలు, నిద్ర తట్టలు, కర్ర తట్టలు, నీళ్ళ దిమ్మలు, బేసిన్ స్టాండ్, సెల్యూల్, సూక్ష్మదర్శిని, మాత్ క్రషింగ్ పరికరము, మాత పరీక్షకు బల్లా స్టూలు, తడి పొడి థర్మామీటరు, హైగ్రోమీటరు, ఆమ్ల చికిత్స తొట్టి, హైడ్రోమీటరు, పనికి ఉపయోగించే స్టాండు, స్ప్రేయరు, క్రేట్లు, రిఫ్రిజిరేటరు, ఇంక్యుబేటరు, ఫార్ములిన్ చాప, ముసుగు మరియు ఇతర పరికరాలు. కర్ర స్టాండును గ్రైనేజ్లో పట్టుగులను, ట్యూపాలను, మాతులను నిల్వ చేయటానికి ఉపయోగిస్తారు. వెదురు తట్టలను గ్రైనేజ్ లో పట్టుగుల నిల్వకు ఉపయోగిస్తారు. కర్ర తట్టలను మాతుల సంపర్కానికి, గుడ్లు పెట్టించటానికి ఉపయోగిస్తారు. నీలదిమ్మను పట్టుపురుగులకు చీమల నుంచి అరికట్టడానికి నీలదిమ్మలను వాడతారు. బేసిన్ స్టాండ్ గ్రైనేజ్ రూమ్ లోనికి అడుగు పెట్టడానికి ముందుగా చేతులను బేసిన్ స్టాండ్ లో కడుక్కొని లోపలికి వెళ్ళడం వల్ల సూక్ష్మక్రిముల బారి నుండి అరికట్టవచ్చును. సెల్యులో ఇది ప్లాస్టిక్ నిర్మాణము, నల్లగా ఉంటుంది. గుడ్లు పెట్టించే మాతను కప్పివేయటానికి ఉపయోగిస్తారు. దీనివల్ల కీటకానికి పాక్షికంగా చీకటిని ఏర్పరచటానికి వీలవుతుంది. ఈ ప్రక్రియ వల్ల అధిక ఫలదీకరణం జరుగుతుంది. సూక్ష్మదర్శిని తల్లి మాత గుడ్లు పెట్టిన వెంటనే మాతను పరీక్షించడం తప్పనిసరి. దీనివల్ల ఫెబ్రిన్ వ్యాధి ఉన్నది లేని నిర్ధారించవచ్చు. దీనికోసం మైక్రోస్కోప్ను వాడతారు. మాత్ క్రషింగ్ పరికరము దీనిలో 10 కల్వంలు ఉంటాయి. వీటికి సరిపోయే ముసలాలు ఉంటాయి. వీటిని మాత్రను బాగా నూరి ఆ ద్రవంలో ఒక చుక్క కేఓహెచ్ను వేయడం వల్ల అన్ని క్రొవ్వు కణాలు కరిగిపోయి ఫెబ్రిన్ స్పోర్లు మాత్రమే అండాకారంలో మెరుస్తూ కనిపిస్తాయి. అటువంటి అప్పుడు ఇటువంటి గుడ్లన్నింటినీ డిస్కార్డ్ చేసి కొత్త బ్యాచ్ని స్టార్ట్ చేస్తారు. ఈ మాత్ క్రషింగ్ పరికరము పెద్ద పెద్ద గ్రైనేజ్లో యంత్ర పరికరాల ద్వారా చేస్తారు. మాత పరీక్షకు బల్ల స్టూలు ఇవి కర్ర నిర్మితాలు. వీటిని మాత పరీక్ష చేసేటప్పుడు వాడతారు. మాత్ క్రషింగ్ పరికరము, స్లైడు, కవర్ గ్లాసు, నీరు లేదా కేఓహెచ్ను, సూక్ష్మదర్శిని ఈ బల్లలపై ఉంచి పరీక్ష చేస్తారు. స్టూలుపై కూర్చొని మిగతా పరీక్షలన్నీ గమనిస్తారు. తడి పొడి థర్మామీటరు ఇది
గదిలోని ఉష్ణోగ్రతను సాపేక్ష తేమను కొలవడానికి ఉపయోగిస్తారు. హైగ్రోమీటరు గ్రైనేజ్ లో గల తేమను నేరుగా కొలవడానికి ఉపయోగపడుతుంది. ఆమ్ల చికిత్స తొట్టి, దీనితో యూనివోల్టెన్ బైవోల్టెన్ గుడ్లను ఆమ్ల చికిత్స చేసి నిద్రావస్థలోనికి పోకుండా ఆపుతారు. దీనివల్ల అవి పొదగా పడతాయి. హైడ్రోమీటరు, ఇది ఆమ్ల చికిత్సలోని విడిగుడ్ల తయారీకి వాడే ఆమ్లము ఉప్పు నీటి తారతమ్య సాంద్రతను గుర్తించడానికి ఉపయోగపడుతుంది. పనికి ఉపయోగించే స్టాండు, దీనిపై తట్టల నుంచి పట్టుగులను మాతులను ఎంపిక చేయడం వల్ల మొదలైన పనులన్నీ చేస్తారు. ఈ పనులు చేయడం వల్ల చాలా చురుకుగా వేగంగా నిలబడి చేస్తారు కాబట్టి అందుకు తగినట్లుగా ఈ స్టాండు ఎత్తు ఉంటుంది. స్ప్రేయర్, స్ప్రేయర్ తో గదిని రోగకారక క్రిమి నిర్మూలన చేస్తారు. అంతేకాకుండా పరికరాలని గదిని కూడా నీటితో శుభ్రం చేసి తిరిగి రోగకారక క్రిమి నిర్మూలన చేస్తారు. క్రేట్లు, వీటిలో పురుష మాత్రలను నిల్వ చేస్తారు. రిఫ్రిజిరేటర్, మాత్రను సింక్రనైజ్ చేయడానికి గాను వెలువడిన పురుష మాత్రలను క్రేట్లలో ఉంచి ఇందులో నిల్వ చేస్తారు. రెండోసారి సంపర్కానికి ఉపయోగించే పురుష మాత్రలను కూడా ఇందులో నిల్వ చేస్తారు. ఇంక్యుబేటరు, ఇంక్యుబేటర్లో పట్టుపురుగు గుడ్లను 23 నుంచి 25 డిగ్రీల సెంటీగ్రేడ్ ఉష్ణోగ్రత 80 నుంచి 85% సాపేక్ష తేమను ఉంచినట్లయితే పిండము ఒకే రకంగా అభివృద్ధి చెందుతుంది. ఫార్మలిన్ చాప, ఇది ఇన్పరేకుతో తయారు చేస్తారు. ఈ తట్టలో గూనె సంచిని వేసి దానిపై 2% ఫార్మలిన్ ద్రవాన్ని పోయాలి. గ్రైనేజీలోనికి వెళ్ళేటప్పుడు కాళ్ళను ఈ తట్టలో ఉంచాలి. దీనివల్ల కాళ్ళకు అంటుకొని ఉన్న సూక్ష్మక్రిములు నిర్మూలించబడతాయి. ముసుగు, మాతులు పట్టుగుల నుంచి వెలువడే సమయంలో వాటి పొలుసులు అధికంగా గాలితో విస్తరిస్తాయి. గ్రైనేజ్ పనులు చేసేటప్పుడు ఈ పొలుసుల నుంచి దుమ్ము ధూళి నుండి ఘాటైన ఫార్మలిన్ వాసన నుంచి తట్టుకోవడానికి ముఖం పైన ముసుగును వేసుకోవాలి. ఇవే కాకుండా ఇతర పరికరాలు, ప్లాజును తొలగించే యంత్రం, పట్టుగులను కత్తిరించే యంత్రం, మాత్ క్రషింగ్ పరికరం, ఎయిర్ కండిషనర్, ఎయిర్ కూలర్, స్లైడ్ల డబ్బా, కవర్ గ్లాసుల డబ్బా, విద్యుత్ పొయ్యి, గుడ్ల కాగితాలు, విడిగుడ్ల డబ్బాలు, గడియారం మొదలైనవి కూడా గ్రైనేజ్లో అవసరం ఉంటాయి. ఈనిట్లో అసైన్మెంట్ క్వశ్చన్స్, షార్ట్ క్వశ్చన్ ఆన్సర్స్. 1, డ్రా ఎ నీట్ డయాగ్రామ్ ఆఫ్ యాంటివెల్ అండ్ వుడెన్ ట్రే. డ్రా ఎ నీట్ డయాగ్రామ్ ఆఫ్ యాంటివెల్ అండ్ వుడెన్ ట్రే. నీలదిమ్మ మరియు కర్ర తట్టను పటంలో గీయము. నీలదిమ్మ మరియు కర్ర తట్టను చక్కని పటంలో గీయము. 2, వాట్ ఈస్ ద యూజ్ ఆఫ్ యాంటివెల్. 2, వాట్ ఈస్ ద యూజ్ ఆఫ్ యాంటివెల్. యాంటివెల్ ఉపయోగము తెలుపుము. యాంటివెల్ ఉపయోగము తెలుపుము. నీలదిమ్మ ఉపయోగము తెలుపుము. 3, డ్రా ఏ నీట్ డయాగ్రామ్ ఆఫ్ మాత్ క్రషింగ్ సెట్. 3, డ్రా ఏ నీట్ డయాగ్రామ్ ఆఫ్ మాత్ క్రషింగ్ సెట్. మాత్ క్రషింగ్ పరికరం యొక్క చక్కని పటంను గీయము. మాత్ క్రషింగ్ పరికరం యొక్క చక్కని పటంను గీయము. 4, వాట్ ఈస్ ద యూజ్ ఆఫ్ యాసిడ్ ట్రీట్మెంట్ బాత్. వాట్ ఈస్ ద యూజ్ ఆఫ్ యాసిడ్ ట్రీట్మెంట్ బాత్. ఆమ్ల చికిత్స తొట్టి ఉపయోగం ఏమిటి. ఆమ్ల చికిత్స తొట్టి ఉపయోగము ఏమిటి. 5, వాట్ ఈస్ ద ఇంపార్టెన్స్ ఆఫ్ ఫార్మలిన్ మ్యాట్. వాట్ ఈస్ ద ఇంపార్టెన్స్ ఆఫ్ ఫార్మలిన్ మ్యాట్. ఫార్మలిన్ చాప యొక్క ప్రాముఖ్యత ఏమిటి. 6, వాట్ ఈస్ ద యూజ్ ఆఫ్ సెల్యూల్. వాట్ ఈస్ ద యూజ్ ఆఫ్ సెల్యూల్. సెల్యూల్ ఉపయోగం ఏమిటి. సెల్యూల్ ఉపయోగము ఏమిటి. 7, నేమ్ ద డిసిన్ఫెక్టాంట్స్ యూజ్డ్ ఇన్ గ్రైనేజ్. 7, నేమ్ ద డిసిన్ఫెక్టాంట్స్ యూజ్డ్ ఇన్ గ్రైనేజ్. గ్రైనీలో ఉపయోగించే రోగకారక క్రిమి నిర్మూలనాలు ఏమిటి. గ్రైనీలో ఉపయోగించే రోగకారకాలు పేర్లను వ్రాయము. లాంగ్ క్వశ్చన్స్. 1, లిస్ట్ అవుట్ ద గ్రైనేజ్ ఎక్విప్మెంట్స్ అండ్ దేర్ యూజెస్. 1, లిస్ట్ అవుట్ ద గ్రైనేజ్ ఎక్విప్మెంట్స్ అండ్ దేర్ యూజెస్. గ్రైనేజ్ పరికరాల జాబితాను రాసి వాటి ఉపయోగాలను వ్రాయము. గ్రైనేజ్ పరికరాల జాబితాను రాసి వాటి ఉపయోగాలను వ్రాయము. 2, రైట్ అబౌట్ ద ఎక్విప్మెంట్ యూజ్డ్ ఫర్ ఫెబ్రిన్ డిటెక్షన్. రైట్ అబౌట్ ద ఎక్విప్మెంట్ యూజ్డ్ ఫర్ ఫెబ్రిన్ డిటెక్షన్. ఫెబ్రిన్ వ్యాధిని నిర్ధారించడానికి ఉపయోగించే పరికరాల గురించి రాయము. ఫెబ్రిన్ వ్యాధిని నిర్ధారించటకు ఉపయోగించే పరికరాల గురించి వ్రాయము. 3, రైట్ షార్ట్ నోట్స్ ఆన్ ట్రేస్, మాత్ క్రషింగ్ సెట్, యాంటివెల్.
నెంబర్ త్రీ, రైట్ షార్ట్ నోట్స్ అండ్ ట్రేస్ మాత్ క్రషింగ్ సెట్ అండ్ వెల్. ఈ క్రింది వాటి గురించి లఘు టీకా వ్రాయము. తట్టలు, వెదురు తట్టలు, కర్ర తట్టలు, మాత్ క్రషింగ్ పరికరము, నీళ్ళ దిమ్మే. ఈ క్రింది వాటి గురించి లఘు టీకా రాయము. తట్టలు అంటే వెదురు తట్టలు, కర్ర తట్టల గురించి, మాత్ క్రషింగ్ పరికరము మరియు నీళ్ళ దిమ్మే. నెంబర్ ఫోర్, రైట్ షార్ట్ నోట్స్ అండ్ డిసిన్ఫెక్టాంట్స్ సెల్యూన్ బేసిన్ స్టాండ్. బ్రైట్ షార్ట్ నోట్స్ అండ్ డిసిన్ఫెక్టాంట్స్ సెల్యూన్ బేసిన్ స్టాండ్ ఈ క్రింది వాటికి లఘు టీకా వ్రాయము. డిసిన్ఫెక్టాంట్స్ రోగకారకాలు సెల్యూలు బేసిన్ స్టాండ్ ఈ క్రింది వాటి గురించి లఘు టీకా రాయము. ఏ, రోగకారకాలు సెల్యూలు బేసిన్ స్టాండ్.